އައްސަލާމު ޢަލައިކުމް. ހުރަވީ ދުވަހާ ގުޅުވައިގެން ގެނެސްދޭ ޚާއްޞަ ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ފަރާތަކަށް ވެސް މަރުޙަބާ ދަންނަވަން. ޕްރޮގްރާމާއެކީ ބައްދަލުކޮށްލީ އަޅުގަނޑު ސިމާހާ ނަސީމް. ކޮންމެ އަހަރެއްގެ ވެސް ޖުމާދުލް އާޚިރު މަހުގެ ތިންވަނަ ދުވަހަކީ ހުރަވީ ދުވަހުގެ ގޮތުގަ ރާއްޖޭގަ ފާހަގަކުރަމުން އަންނަ ދުވަސް. ރާއްޖޭގަ ހުރަވީ ދުވަސް ފާހަގަކުރަމުން ދާއިރު، މި ދުވަސް ފާހަގަކުރަނީ ސީދާ ކޮން ކަމަކާ ގުޅިގެން ކަމެއް އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ މީހުންނަށް ނޭނގޭކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމުން ހުރަވީ ދުވަހާ ގުޅުވައިގެން އަޅުގަނޑުމެން މިއަދު މިގެނެސްދޭ ހުރަވީ ބަތަލްގެ ނަމުގަ މިގެނެސްދޭ ޕްރޮގްރާމްގަ ދޮންބަންޑާރައިން ހޮޅީގެ ކިބައިން ރާއްޖެ މިނިވަންކުރެއްވި ގޮތާ ހޮޅިން ރާއްޖެ އެރީ ކީއްކުރަންކަން އަޅުގަނޑުމެން ބަލާލާނަން. މި މައުލޫމާތުތައް ދެއްވުމަށްޓަކާ އަޅުގަނޑާ އެކީގަ ޕްރޮގްރާމްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ ތާރީޚީ ޢިލްމުވެރިއެއް ކަމަށްވާ އަޙްމަދު ޢަލާ ދީދީ. ޕްރޮގްރާމް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. ދެންމެ ހަމަ އަޅުގަނޑު މި ފާހަގަކުރި ފަދައިން ގިނަ މީހުންނަކަށް ނޭނގެ އަސްލު ހުރަވީ ދުވަސް މި ފާހަގަކުރަނީ ކީއްވެގެން ކަމެއް. އަދި ހުރަވީ ދުވަހާ ގުޅޭ މައުލޫމާތުތައް ނޭނގޭއިރު، އަސްލު އެންމެ ފުރަތަމަވެސް ހަމަ އަހާލާހިތްވޭ ހޮޅިންނަކީ ކޮބައިތޯ؟ އާދެ، ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް. ހަގީގަތުގަ ހޮޅިންނޭ ބުނީމަ އަދި އަމްދު އިނގޭތޯ ވަރަށް ގިނަ ބޭފުޅުންނަށް ސުވާލު އުފެދޭ ހޮޅިން މި ކިޔަނީ ކޮން ބަޔަކަށްތޯ؟ ދެން ދިވެހިރާއްޖެ ދިވެހި ބަހުން ދުނިޔޭގެ އެކި ކަންކޮޅުތަކަށް، ސަރަޙައްދުތަކަށް އަދި ސަރަޙައްދުތަކުގަ އުޅޭ މީސްމީހުންނަށް، ޤައުމުތަކަށް ނަންދީފަ ހުރޭ ދިވެހި ބަހުން. އެގޮތުން މިސާލަކަށް ދަންނަވަންޏާ، އަޅުގަނޑުމެން އެންމެ އާއްމުކޮށް އެބަ ކިޔަން ބަބުރުންނޭ. އިނގޭތޯ؟ ބައެއް ބޭފުޅުން ހީފުޅު ކުރައްވާ ހަގީގަތުގަ ބަބުރޭ މި ކިޔަނީ އެއީ ކަޅު ކުލަޔަށް ނިސްބަތްކޮށް ކަމަށް. އެކަމު އެހެނެއް ނޫން ހަގީގަތުގަ ދިވެހިން ބަބުރޭ ކިޔަނީ. އެއީ އިހުޒަމާނުގަ ސޯމާލިޔާގަ އޮތް ވަރަށް ވަރުގަދަ ޝަހަރެއް، ވިޔަފާރީގެ ޝަހަރެއް، ބަރްބަރީއޭ ކިޔާ، ނުވަތަ ބަރްބަރާއޭ ކިޔާ. އެތަނަށް ނިސްބަތްކޮށް މި ކިޔަނީ ބަބުރު ކަރަ މުޅި އެފްރިކާޔަށް. އެހެންވީމަ އެފްރިކާގަ ދިރިއުޅޭ މީހުނަށް އެއީ ބަބުރުން، އޭގަ ތިބޭ ދޮން ބަބުރުން ވެސް. އިނގޭތޯ؟ ހަމަ ދޮން ބަބުރު ކިޔާ މީހުން ވެސް އިހުޒަމާނުގަ ރާއްޖޭގަ އުޅުން، އެފްރިކާއިން އައިސް އުޅުން. އެހެންވީމަ ބަބުރު އެ ނަމަކީ އެފްރިކާގެ އުޅޭ ޤައުމުތަކަށް ދިވެހިން ކިޔާ ނަން. ދެން ލަންދޭސިން އެއީ ޑަޗު މީހުން. އެގޮތަށް ފަރަންޖީން. މިގޮތަށް އައިސް ހޮޅިންނޭ މި ކިޔަނީ އިންޑިއާގެ މަލާބާރު ކަރާގަ މި އުޅޭ އިސްލާމުންނަށް ހަގީގަތުގަ ހޮޅިންނޭ ފަހުން މި ކިޔަނީ. އެކަމު ހޮޅިންގެ އަސްލަކީ އެއީ ސޮޅި. އިނގޭތޯ؟ ހޮޅި އެ ސީނު ހާ ބަދަލުވާނެ ސީނަކަށް އޮރިޖިނަލީ. އެހެންވީމަ ހޮޅީގެ އަސްލަކީ ސޮޅި، އެއީ ސޯޅިޔާ. ދިވެހިން ފަހުން ވެސް ކިޔާ ސިލޯނު ކަރާގެ މުސްލިމުންނަށް ސޯޅިޔާއިންނޭ މިތާގަ ވިޔަފާރި ކުރި. އެއީ ހަމަ ހޮޅި. އެ ހޮޅި، ހޮޅި ކަރާގެ މި މީހުން، ހޮޅި ކަރަ، އެއީ މަލާބާރު ކަރަ. އެހެންވީމަ މަލާބާރު ކަރާގަ މި ހިމެނޭ ތަންތަނުގަ ދިރިއުޅޭހާ އެންމެނަށް ދިވެހިން މި ކިޔަނީ ހޮޅިންނޭ. އެއީ ހޮޅިންނަކީ. ކޮބައިތޯ ހޮޅިން ރާއްޖެ ހިފަން މެދުވެރިވި ސަބަބަކީ؟ ހަގީގަތުގަ ހޮޅިން ރާއްޖެ މި ހިފީ އެއީ ކަންނަންނޫރު އަލީ ރާޖާގެ މަސައްކަތެއް. މިހާރު އޭގެ ތަންކޮޅެއް ކުރިއަށް ޖެހިލަމާތޯ. މިހާރު ދިވެހިރާއްޖެ އިސްލާމް މިވީ 1153 ވަނަ އަހަރު. ދިވެހިރާއްޖެ އިސްލާމީ ދައުލަތަކަށް އެނބުރި މި ސަރަޙައްދުގަ އޮތް އެންމެ މުސްކުޅި އަދި އެންމެ ދޮށީ، އިސްލާމްކަން އެންމެ ދޮށީ ދައުލަތަކީ ދިވެހި ދައުލަތް. މިހާރު އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ވަރަށް ބޮޑެތި އިސްލާމީ ދައުލަތްތައް، މެލޭޝިޔާ، އިންޑޮނޭޝިޔާ، ދުނިޔޭގެ ނިސްބަތުން ވެސް އެންމެ ބޮޑު އިސްލާމީ އާބާދީ އެންމެ ބޮޑު ޤައުމު އިންޑޮނޭޝިޔާ. އެހެންނަމަވެސް، އިންޑޮނޭޝިޔާ، މެލޭޝިޔާ ތަންތަނަށްވުރެވެސް މާ ކުރިން ދިވެހި ރާއްޖެ އިސްލާމީ ދައުލަތަކަށް އެނބުރިއްޖެ. އިނގޭތޯ؟ އެހެންވީމަ، މި ސަރަޙައްދުގަ އޮތް އެންމެ ބޮޑު އިސްލާމީ ދައުލަތަކީ ދިވެހި ރާއްޖެ އެ ޒަމާނުގަ. ސަބަބަކީ ދިވެހި ރާއްޖޭގެ ރަށްތައް ކުދި ކަމުގަ ވިޔަސް، ދިވެހި ރާއްޖެއަކީ ކަނޑުގެ ސަރަޙައްދުގެ ގޮތުން މުޅި މި ސަރަޙައްދުގެ ވިޔަފާރީގެ މައްޗަށް ކޮންޓްރޯލް ހިންގި، އަދި ދުނިޔޭގެ ގްލޯބަލް ކަރަންސީ ރެގިއުލޭޓް ކުރަމުން އައި ދައުލަތެއް އެންމެ އެވޭލާ ބޯދާ ޒަމާނުގަ. އެހެންވީމަ ރާއްޖޭގެ ބޮޑުކަމާ ބާރުގަދަކަން، އެހެންވީމަ ރާއްޖޭގަ ހުންނަވަނީސް މަހާ ރަދުންނެއް ނޫންތޯ، ގްރޭޓް ކިންގެއް ހުންނަވާނެ. އެހެންވީމަ މި ވާގޮތަކީ ހަގީގަތުގަ ދެން މީލާދުން 1500ގެ ތެރޭގަ މަލާބާރު ކަރާގަ ވެރިކަން ކުރަމުން ދިޔަ ކޯލަތިރި ދަރިކޮޅު. އިނގޭތޯ؟ މި ކޯލަތިރި ދަރިކޮޅުގެ ބާރާ ނުފޫޒު ދަށްވަމުން ދަށްވަމުން އައިސް 1500ގެ މެދެންހާ ހިސާބުން 1600ގެ ހިސާބަށް އައިރު ކަންނަންނޫރުގެ ފުރިހަމަ ބާރު މިއޮތީ އޭރުގަ ކަނޑުގެ މަސައްކަތުގަ ނުވަތަ ކަނޑުގެ ވިޔަފާރި ނާވުފަހަރުތަކަށް ރައްކާތެރިކަން ދޭން އުޅުއްވި ބޭބޭފުޅުން އުފަންކުރި ދަރިކޮޅެއް. އެއީ ކަންނަންނޫރުގެ ވެރިކަމުގަ މި ތިއްބަވަނީ. އަދީ ރާޖާއިންނޭ މި ކިޔަނީ. އިނގޭތޯ؟ މި އަދީ ރާޖާ ދަޢުވާ ކުރަން ބޭނުން ވަނީ ތިމަންނާ ދެން ސައުތު އިންޑިއާ، ދެކުނު އިންޑިއާގަ އޮތް ހަމައެކަނި އިސްލާމީ ވެރިކަމަކީ މީނާ. އިނގޭތޯ؟ އަލީ ރާޖާ. މި އަލީ ރާޖާ، ކަންނަންނޫރު އަދީ ރާޖާ ބޭނުންފުޅު ވެ، އެކަމު އެއީ މިހާރު މިއޮތް މާލެއަށްވުރެސް ކުޑަކުޑަ ތަންކޮޅެއްގެ ވެރިއެއް އިނގޭތޯ؟ ރާއްޖޭގަ ހުންނަވަނީ މަހާރާޖާއެކޭ އަޅުގަނޑު ދަންނަވާފި، މަހާރަދުންނެކޭ. މީނައަކީ ރަސްކަލެއްވެސް ނޫން، ޕްރިންސެއް އިނގޭތޯ؟ އަމީރެއް. އެހެންވީމަ މި ކުޑަކުޑަ، މި މާލެއަށްވުރެ ކުޑަކުޑަ ސިޓީއެއް އަވަށްގަނޑެއްގެ މައްޗަށް ވެރިކަން ކުރައްވާ ފަރާތެއް. އެހެންވީމަ އޭނައަށް އޭނަގެ ދައުލަތް ފުޅާކުރެވެން މި އޮންނަނީ ކަނޑަށް ފައިބައިގެން. އެހެންވީމަ ކަނޑަށް ފޭބީމަ ދެން މި އޮންނަނީ ދިވެހިރާއްޖޭގެ ރަށްތައް. އެހެންވީމަ އޭނަ އެބަ ބޭނުންވޭ އެންމެ އެވޭލާ ބޯދާ ޒަމާނުއްސުރެ މި ރަށްތައް މަޝްހޫރު ވަނީ އިނގޭތޯ އިންޑިއާ ކަނޑުގަ އޮތް މުސްކުޅި 100,000 ޖަޒީރާގެ ދައުލަތެއް ރާއްޖެއަށް ޗޯޅާއިން ވެސް މުޚާޠަބު ކޮށްފަ އޮތީ އިނގޭތޯ. އެހެންވީމަ، މުންނީރު ޕަޅަންތީމޭ ރާއްޖެއަށް މުޚާޠަބު ކުރަނީ. The ancient old 100,000 islands އޭ. އެހެންވީމަ އޭނަ މި ދިމާ ކުރަނީ ކީއްކުރައްވަންތޯ؟ އޭނަގެ ދައުލަތް ފުޅާ ކުރަން. ކޮބާ ބޭނުމަކީ؟ ތިމަންނާއޭ މި ސަރަޙައްދުގައި އެންމެ ބޮޑު އިސްލާމީ ރަސްކަލަކީ. މަހާރާޖާޔަކަށް، އަދީ ރާޖާ މަހާރާޖާޔަކަށް ވާންވެގެން ދިވެހިރާއްޖެއާ މި ދިމާކުރަނީ. އެހެން އެގޮތުން އޭރު ރާއްޖޭގެ ނަމަކީ ސަވާ ލަކްޝަދީޕާ އިނގޭތޯ، ޔުނައިޓެޑް 100,000 އައިލެންޑްސް މާނަޔަކީ. އެހެންވީމަ މި ރަށްތައް ހިފަން ވެގެން އަލީ ރާޖާ ތަފާތު އެކި ދުވަސްވަރު އެކި ކަހަލަ ކުދިކުދި އުނދަގޫ ދުއްތުރާ ދިވެހިންނަށް ކުރަން. ހަމައެކަނި މި 1752ގަ ހޮޅީ މާލެ އަރާ ހިފުމުގެ މާ ކުރިން އިނގޭތޯ އޭނަ މި މަސައްކަތް ފައްޓަވާފަ. މި ދެންނެވީނުންތޯ މީލާދުން 1600އިން ފެށިގެން އުތުރުގެ ރަށްރަށް، ހަގީގަތުގަ ރާއްޖޭގެ އުތުރަކީ ވަރަށް ބޮޑަށް އެ ޒަމާނުގަ މިނިވަންކަމުގެ އަގު އެބޭފުޅުން ދަންނާނެ އިނގޭތޯ. އިރުކޮޅުކޮޅާ އަލީ ރާޖާގެ ކޮންމެސް ކަނޑުފޭރޭ ބަޔަކު އައިސް އުތުރުގެ ކޮންމެސް ރަށެއް ފޭރި، ރާއްޖޭގެ ކޮންމެސް ތަނަކަށް އަރާ، އަޅުގަނޑުމެންގެ ތާރީޚުގަ މަޝްހޫރު އެނދިމަރިޔަނބު. ހަގީގަތުގަ އެނދިމަރިޔަނބު އެނދީ ކީއްވެގެންތޯ؟ އެނދިމަރިޔަނބު އެނދީ އަލީ ރާޖާގެ ބަޔަކު އުތުރަށް ވަދެގެން ތިލަދުންމަތީގެ ރަށްތަކަށް މީހުން ހިފާ ހައްޔަރުކުރާތީ، ރާއްޖޭގެ ލަޝްކަރު ގޮއްސަ އަލީ ރާޖާގެ ސިފައިން ފައްސާލާ، އެމީހުންގެ މައްޗަށް ނަސުރު ހޯދާގެން އައިސް މިއޮތް ދޫނިދޫ ބޭރުގަ ހަވާ އަރުވަނިކޮށް، ހަވާ ގޮވާގެން އޭނަ އެނދީ. އެހެންވީމަ ދަންނަވަން މިއުޅެނީ އަލީ ރާޖާ އެކި ޒަމާންތަކުގަ ރާއްޖޭގެ ރަށްތަކަށް ދުއްތުރާ ކުރަމުން، ކުރަމުން، ކުރަމުން އައިސް ހުއްޓާ، ރާއްޖޭގެ ފަނޑިޔާރު މަނިކުފާނު ކަމުގެ މަޤާމުގަ ހުރި އަލްޤާޟީ މުޙައްމަދު ޝަމްސުއްދީނޭ ކިޔުނު ބޭފުޅަކު، އެއީ ވަރަށް މަޝްހޫރު ފަނޑިޔާރު ބޭފުޅެއްގެ ދަރިކަލެއް، އަލްޤާޟީ ޙަސަން ތާޖުއްދީނުގެ. މި މުޙައްމަދު ޝަމްސުއްދީނު ހިތްޕުޅައެއް ނުވި ރާއްޖޭގެ ރަސްކަން ބަދަލުވި ގޮތަކަށް. އެއީ އިބްރާހިމް ރަސްގެފާނު އަވަހާރަވެގެން، އިބްރާހިމް ރަސްގެފާނުގެ ދޮށީ ފިރިހެން ދަރިފުޅަށް ރަސްކަން ނުލިބި ރަސްކަން މި އެނބުރުނީ އެއްބަނޑު އެއްބައްޕާފުޅުގަ ހުންނެވި ކޮއްކޯފުޅަށް. މުކައްރަމް މުޙައްމަދު ޢިމާދުއްދީނުގެ ނަންފުޅުގަ ރާއްޖޭގެ ރަސްކަމުގެ ތަޚްތަށް އިސްވީ، އަޅުގަނޑުމެން އާއްމު ނަމުން ނަމަ އެރަދުންނާ މުޚާޠަބު ކުރަނީ ކޮރު ބަންޑާރައިންގެ ނަންފުޅުގަ. މި ކޮރު ބަންޑާރައިންނަށް ރަސްކަން ލިބިވަޑާތީމާ، މުޙައްމަދު ޝަމްސުއްދީނު ހިތްޕުޅައެއް ނުވި، ދިވެހިރާއްޖޭގެ ރަސްކަން މި އެނބުރުނު ގޮތަކަށް. އެހެންވެ، އަލީ ރާޖާޔަށް ފަތްކޮޅެއް މި ފޮނުވީ. އަސްލު މީނަގެ ހިތްޕުޅުގަ އޮތީ ރަސްކަން ބޭނުން ވެގެން. މީނަ ރަސްކަލަކަށްވާން. އަލީ ރާޖާޔަށް ފަތްކޮޅެއް މި ފޮނުވަނީ، އެއީ އަލީ ރާޖާ އަބަދު ރާއްޖެ ހިފަން ބޭނުން ހުރި މީހެއް. 200 އެތައް އަހަރެއްވީ ރާއްޖެ ހިފޭތޯ މަސައްކަތް ކުރާތާ. 200 އެތައް އަހަރެއް ނުހިފޭ އިނގޭތޯ އަލީ ރާޖާޔަކަށް ރާއްޖެ. އެހެންވެ، ފަތްކޮޅެއް މި ފޮނުއްވަނީ ތިމަންމެންގެ ރާއްޖޭގެ ކަންތައްތައް އިސްލާމީ ހަމަމަގުން ނެއްޓިއްޖެ، ރާއްޖޭގެ ކަންތައްތައް ހަމަމަގަށް އަޅުވާދެއްވަން އަންނާށޭ، ތިމަންނަ މާލޭ ކަނޑިންމަ ހުޅުވާނަމޭ. އެއީ ނެރު އިނގޭތޯ. އެ ޒަމާނުގަ ނެރު ރޭގަނޑުއިން ބަންދު ކުރޭ. އެހެންވީމަ ތިމަންނަ މި އަލީ ރާޖާގެ ސިފައިން އައިމާ ކަނޑިންމަ ހުޅުވާނަމޭ. މިހެން ބުނެ ފުރަތަމަ ފަތްކޮޅެއް ފޮނުވީމަސް އަލީ ރާޖާ ހީކުރީ ތިމަންނާޔަށް ކެހިދޭން ވެގެން އުޅެނީ. އެހެންވީމަ ނާންނާނަމޭ އިނގޭތޯ. ހުއްޓާ ދެވަނަ ފަހަރަށް ފަތްކޮޅެއް ފޮނުއްވީމާ، ދެން އަލީ ރާޖާ މި އައީ، އެމީހުންގެ ސިފައިން މި އަސްކަރު މި ފޮނުއްވީ، ފޮނުއްވީމާ މި މުޙައްމަދު ޝަމްސުއްދީނު ރާއްޖޭގެ ރަސްގެފާނަށް ކޮރު ބަންޑާރައިންނަށް މި ދަންނަވަނީ މަނިއްޕުޅަށް ވެދުމާގެން އެބައާދޭ ބަޔަކު އިނގޭތޯ. ދެން ވެދުމާގެން ރާއްޖެ ރަސްގެފާނަށް ވެދުމާގެން ބަޔަކު އަންނަނީތާ. ދެން މިމީހުން ރޭގަނޑު ދަންވަރު ދިވެހިރާއްޖެއަށް އައިސް މާލެ ކައިރީ މާލެއަށް ނުފެންނަ، ރިޔާ ނުފެންނަ ހިސާބުގަ ނައުތައް ބާއްވާފަ އޮޑިދޯނި ފަހަރުތަކުގަ މާލެއާ ދިމާއަށް އައިމަ ކަނޑިންމަ ސިއްރިޔާތުގަ ހުޅުވި. ހުޅުވެ ރަށުތެރެއަށް އަރާގަނެ މި ބަޑިގުދަނުގަ ރޯކޮށްލާ ތަންތަނުގަ ހުޅުޖަހަން ފެށީމަ ދެން މި އެނގުނީ ބޭރުން ބަޔަކު އަރާގެންފިކަން. މީ ހޮޅިން ރާއްޖެއަށް އެރި ސަބަބަކީ. ދެން ކޮބާތޯ ހޮޅިން ރާއްޖެ އަރާ ކުރި ކަންތައްތަކަށް ބަލާއިރު ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ކުރީ؟ އަދި ދޮންބަންޑާރައިންނަށް ބަލާއިރު ދޮންބަންޑާރައިންނަކީ ކޮބާތޯ؟ އާދެ، ހޮޅީން ރާއްޖެއަށް އަރާ އިނގޭތޯ ވަރަށް ގިނަ ގެތައް ގެޔެއް ހުޅުލާ ދަވާ، ދިވެހި ރާއްޖޭގެ ހަގީގަތުގަ މިހާރު ވަރަށް ގިނަ ބޭފުޅުން ދަންނަވަން ދިވެހި ރާއްޖޭގެ ތާރީޚުން ކޯޗެއްހޭ އެނގެން އޮތީ؟ ކޮބާހޭ ލިޔެކިޔުމެއް އެނގެން އޮތް؟ ކީއްވެގެންތޯ ރާއްޖޭގެ ލިޔެކިޔުން ނެތިގެން ދިޔައީ؟ ގަނޑުވަރުގެ އަރުޝީފުގާ ހުރި އެއޮއް ބޮޑު އަރުޝީފް، ލޯމާފާނުތަކާ، މާލޯމާފާނުތަކާ، ރާދަވަޅިތަކާ، އާކައިވް އިނގޭތޯ ރާއްޖޭގެ ރޯޔަލް ޕެލެސްގަ ހުރި. މި އާކައިވް އެއްކޮށް ނައްތާލީ. އެއީ އެ 1752ގާ ހޮޅިން ދިން ގެއްލުމުގެ ނަތީޖާއެއް މިއަދުވެސް މި ފެންނަނީ އަޅުގަނޑުމެން. އިނގޭތޯ އަޅުގަނޑުމެންގެ ތާރީޚީ ގިނަ ލިޔެކިޔުންތައް އެވޭލާ އެންމެ ބޯދާ ޒަމާނުގެ ކަންކަން އެނގެންނެ. މިހާރުވެސް ފެންނަން ހުރި ބައެއް ފަތްކޮޅުތަކުގެ ކާރިފަތްތައް އަނދާފަ ހުއްޓާ ފެންނާނެ. އިނގޭތޯ އެއީ އެ ހާދިސާގަ އަނދާގެން ދިޔަ އެތައް ފަތްކޮޅެއް. މާލޭގެ އެތައް އާއްމު ރައްޔިތުންނެއްގެ ގޭގެ އަންދާލި. ދެން ވިސްނާލައްވާ، ގޭގެ އަނދާގެން ދާއިރު ކިތައް މީހުން މަރުވާނެތޯ؟ ކިތައް މި ބަޔަކު ނިދާފަ ތިއްބާ މި އެރީ؟ ކިތައް ކުޑަކުދިން ނެތިގެން ދާނެތޯ އަނދާގެން؟ ކިތައް މާން ނެތޭނެތޯ؟ އެހެންމަ މަރުވި މީހުންގެ އަދަދު ދަންނަވާކަށް ވެސް ނޭނގެ. ކޮންމެއަކަސް އެތައް ގަނޑުވަރެއް އަންދާލާ މާލޭގަ ހުރި. އަދި ރަސްކަމުގެ މާ ގަނޑުވަރު ހަމަ އެކީ އެކަން އަންދާލާފާ ވެޔޮދޮރު ގަނޑުވަރުގާ މި މީހުން މަލިކު މީހެއްގެ ނަންފުޅުގަ، މަލިކު މީހެއް އަލީ ރާޖާގެ ފަރާތުން ރާއްޖޭގަ ރަސްކަން ކުރަން ބޭ. އެއީ މަލިކު ބަންޑޯރު މުޙައްމަދު މަނިކޭ ކިޔާ މީހަކު. އޭނާ މި ތަޚްތުގަ އިށީނދެ އަލީ ރާޖާގެ މައްޗަށް ތާނިޔާ އެނބުރި. އިނގޭތޯ؟ އެއީ ހޮޅީން މާލެ އަރާ ކުރި ކަމަކީ. ދެން ވަރަށް ގިނަ ފަހަރު މީހުނަށް މި ހަމަ ޚުދު އިހު އަޅުގަނޑު ކުޑައިރުގަ ބަލާ ފިލްމުތަކުގަސް ދައްކާނެ ހޮޅީން ކާފަރުން ގޮތުގަ. އިނގޭތޯ؟ ހޮޅީންނަކީ ކާފަރުންނެއް ނޫން، ހޮޅީންނަކީ އިސްލާމުންގެ ބަޔަކު. އިނގޭތޯ؟ އިސްލާމުންގެ ބަޔަކު ދިވެހިރާއްޖެ އަރާ މި ގޮތަށް މި ކަންތައްތައް ކުރި. އެއްގޮތަކަސް ކާފަރުންނެއް ނޫން އެއީކީ. އިނގޭތޯ؟ އެހެންމަ ހޮޅީން ވެޔޮދޮރު ގަނޑުވަރުގަ މި ތިބެނީ. ދެން ހަމަ އާއްމުކޮށް ދިވެހި އަޅުގަނޑުމެން ކުޑަކުދިންނާ ހަމަޔަށް ވާރުތަކޮށްދިން ވާހަކައިގަސް ކިޔާނެ މުނާޖާ ގޮވީމޭ އެމީހުން ނިދާނެ. އިނގޭތޯ؟ ދެން ތިފާހަގަކުރެއްވި ދޮންބަންޑާރަ. ދޮންބަންޑާރައިންނަކީ ހަގީގަތުގަ އެ ވަރަށް އޭގެ ކުރިޔަށް އޮތް ބޯދާ ޒަމާނުގަ ރަސްކަން ކުރެއްވި ރަސްދަރިކޮޅުގެ ބޭފުޅެއް، އެހެން ނަމަވެސް އާދައިގެ ބޭފުޅެއް. އިނގޭތޯ؟ ދޮންބަންޑާރައިންނަކީ ކާފަރުވި ނުވަވަނަ ޙަސަން ރަސްގެފާނުގެ ޖޮއާއޯގެ ޑޯނާ އިނޭސްގެ ދޮންމަރުދުރު ފަޑިއްތަކުރުފާނުގެ ހުރާ ޙުސެން ދަހަރަދަރަ ތަކުރުފާނުގެ މުޙައްމަދު ފާމްލަދޭރި ތަކުރުފާނުގެ ބޭފުޅެއް. އެއީ ދޮންބަންޑާރައިންނަކީ. އިނގޭތޯ؟ އޭރުގަ ދޮންބަންޑާރައިންނެއް ނޫން. އޭރުގަ އެބޭފުޅެއްގެ ނަންފުޅަކީ މުލީގޭ ދޮންހަސަން މަނިކު. މުލީގޭ ދޮންހަސަން މަނިކު ހޮޅީ މާލެ އަރާ 3 މަހެއްހާ ދުވަސް ވީމާ، މުލީގޭ ދޮންހަސަން މަނިކަކަށް ކެތެއް ނުވި، ކެއްކުރައްވާކަށް ކެރިވަޑައެއް ނުގެންނެވި، ރާއްޖޭގެ މިނިވަންކަން ގެއްލިފަ، ދިވެހި މިއޮއް މުސްކުޅި ދައުލަތަށް މިހާލު ޖެހިފަ އޮންނަތަން ފެންނާކަށް. އެހެންވެ، އޭރުގަ ކުރިއަށް ތިއްބެވި ކޮމާންޑަރުންގެ ހަތަރު ކޮމާންޑަރުންނާ މި މަޝްވަރާ ކުރެއްވި، ޢުމަރު ގަދަ ހަމާދި ކަހަލަ ބޭފުޅުންނަށް މަޝްވަރާ ކުރައްވާގެން، އެބޭފުޅުން ލަޝްކަރެއް އެއްކުރައްވާގެން، ހޮޅީންނާ ދިމާ ކުރައްވާ، އެ ރާއްޖެ، މި ރާއްޖެ ހޮޅީންގެ އަތްދަށުން ސަލާމަތް ކުރެއްވި ބަޠަލް ތިޔަ ވިދާޅުވި ދޮންބަންޑާރަ. އެކަމް އޭރަކު ދޮންބަންޑާރައިންނެއް ނޫން އިނގޭތޯ؟ ދޮންބަންޑާރައިންނަކަށް ވީ އަދި ރާއްޖެ މިނިވަން ކުރެއްވިތާވެސް މާ ފަހުން. ދެން ކޮބާތޯ ހޮޅީންގެ ކިބައިން ރާއްޖެ ސަލާމަތް ކުރެއްވި ގޮތަކީ ދޮންބަންޑާރައިން؟ ހަމަ މިދެންނެވިހެން އިނގޭތޯ، މި ޒަމާނުއްސުރެ އަޅުގަނޑުމެން ކުޑައިރުގަވެސް ކިޔާދޭ ވާހަކައިގަސް ބުނާނެ، ދޮންބަންޑާރައިން މުނާޖާ ގޮވުން އެރޭ އަވަސް ކުރެއްވި ވާހަކަ. ހުކުރު މިސްކިތު މުދިންބެއާ ވާހަކަ ދައްކާފަ އޭރު ހުކުރު މިސްކިތު މުންނާރުން ދާދި ފަހާ ހަމަޔަށް މުނާޖާ ގޮވިއެއްނުންތޯ ރާއްޖޭގަ؟ 2009 ވަނަ އަހަރާ ހަމަޔަށް އަޅުގަނޑު ހަނދާންވާ ގޮތުން. މެންދަމުން އަލިވެ 3 ޖެހީމަ ގޮވާ އެއްޗެއް އެއީ މުނާޖާއަކީ. ޔާ އަރްޙަމައްރާޙިމީން އެގޮތަށް އެކި ކަލިމަތައް ކިޔާނެ ޤުރުއާނުގެ އާޔަތާއެކު. މި ކިޔަމުން ގޮވަމުން ދިޔަ 3 ޖެހިއިރު ގޮވަމުންދާ މުނާޖާ އަވަސް ކުރުމަށްޓަކާ، ދޮންބަންޑާރައިން ހުކުރު މިސްކިތު މުދިމަށް ދަންނަވާގެން މުނާޖާ މި ގޮވީ މާ އަވަހަށް. ގޮވީމަ މުނާޖާ ގޮވާ އަޑު އިވުނީމާ ހޮޅީން ނިދަން އެރި، ވެޔޮދޮރު ގަނޑުވަރުގަ އެބޭފުޅުން އެމީހުން މި ތިބެނީ. ދެން ހޮޅީން ނިދަން އެރީމާ، ދެން ގަނޑުވަރާ ދިމާކޮށް އެއްކަލަ އޮންނަންގައި ކޮމާންޑަރުން ކޮންމެ މީހަކުވެސް ހަވާލުވެފައި އެމީހުންގެ ބައެއް އޮވޭ، އެ ބަޔަކާގެން ދުނި އުކާ މީހުނާ ފިސްތޯލަޔާ ކާތު ވައްބަޑި އޭރުގަ މި ކިޔަނީ. ކާތު ވައްބަޑިޔާ ބަޑި ހިއްޕަވާގެން ގަނޑުވަރަށް ވަދެ ބަޑި ތަޅާގަނެ ކަމެއް ކުރީ. ދެން މީގަ އިނގޭތޯ؟ އަނބުރާ އަލީރާޖާ އޭނަޔަށް ގެއްލުނު ރާއްޖެ ހޯދަން އަނބުރާ އޭނަގެ އިތުރު ވަރުގަދަ ސިފައިން ފޮނުވާނެތީވެ، ދޮންބަންޑާރައިން ހޯއްދެވި ފަރަންސޭސިންގެ އެހީ އިނގޭތޯ؟ އޭރު މި ސަރަހައްދުގަ އޮތް ފްރެންޗް އެމްޕަޔަ ހަމަ ސީދާ އަސްކަރީ އެހީ ހޯއްދެވި. ފަރަންސޭސިން މާލޭގަ ތިއްބެވި، ބަޑިޔާ އެއްޗިހި ހިއްޕަވައިން އައިސް މާލޭގެ ހިމާޔަތުގަ ކޯއްޓޭގަ ހަދާގެން މި މާލޭގަ ވަޒަންވެރިވެގެން ވެސް ތިއްބެވި ފަރަންސޭސިންގެ މީހުން. އަދި މަލާބާރިންނާ ކޮންމެސް ވަރަކަށް ފަރަންސޭސިން ހަނގުރާމަ ވެސް ކުރެއްވި އިނގޭތޯ؟ އެހެމަ ހޮޅީންގެ އަތްދަށުން އެއްކޮށް ސަލާމަތްވުމަށްޓަކާ ދޮންބަންޑާރައިން އެޅުއްވި ހަރުދަނާ ފިޔަވަޅުތަކުގެ ގޮތުގަ ބޭރުގެ އަސްކަރީ އެހީތެރިކަން ވެސް ހޯއްދެވި. އަދި އެންމެ ފުރަތަމަ އެކަމަށް ދޮންބަންޑާރައިން ހޮޅީން މިތަނުން ފައްސަވާލެއްވި ދޮންބަންޑާރައިން އިނގޭތޯ؟ ބޭރުގެ އެހީ ހޯއްދެވީ އިތުރަށް އައިސްދާނެ ގަދަފަދަ ހަމަލާއަކުން ރާއްޖެ ސަލާމަތް ކުރައްވަން ވެގެން. އެހެންވެ ފަރަންސޭސިން މިތާ ބޭތިއްބެވި. ދެން ކޮބާތޯ ރާއްޖެ މިނިވަން ކޮށްދެވުމަށްފަހު ދެން ކަންތައްތައް ހިނގާދިޔަ ގޮތަކީ؟ އާދެ، ތީ ވަރަށް ރީތި ވާހަކައެއް އިނގޭތޯ؟ މިހާރު އަޅުގަނޑުމެންނަށް މިޒަމާނުގެ މިފަހުގެ ދުނިޔެއަށް ބަލާލިސް ފެންނާނެ ޤައުމު ޤައުމު މިނިވަން ކުރެއްވީމަ، އެ ޤައުމު ޤައުމު މިނިވަން ކުރާ ފަރާތަށް އެ ޤައުމެއް މިލްކުވާތަން އިނގޭތޯ؟ އެކަމާމެދު ޝަކުވާ ކުރާނެ އެއްވެސް ދުލެއް އެ ޤައުމަކު ނުހުންނާނެ އިނގޭތޯ؟ ވަރަށް މަދު ޝަޚްޞިއްޔަތު، މިސާލަކަށް އިންޑިއާ އޭ މިކިޔޭ ދައުލަތް މިނިވަން ކުރެއްވި މި ފަރާތް، އިންޑިއާ ބައްރު މިނިވަން ކުރެއްވި ފަރާތަކީ މަހާތްމާ ގާންދީ މިކިޔާ ފަރާތް. އެކަމަކު މަހާތްމާ ގާންދީ ބޮޑުވަޒީރު ކަމެއްވެސް އަދި ގަވަރނަރު ކަމެއްވެސް ޚިޔާރެއް ނުކުރައްވާ. އެހެނެއް ނޫން، އަދި މަޤާމެއް ޚިޔާރު ކުރެއްވުމަކީ އެއީ މައްސަލައެއްވެސް ނޫން. މިސާލަކަށް ޕާކިސްތާން މިނިވަން ކުރެއްވި ފަރާތަކީ ޤާއިދެ އަޢުޡަމް މުޙައްމަދު ޢަލީ ޖިނާޙް. އެކަމަކު މުޙައްމަދު ޢަލީ ޖިނާޙް މަޤާމެއް ފުރުއްވި އެއީ ގަވަރނަރުކަން އިނގޭތޯ؟ ދެން ދާދި ފަހުން ހުރިހާ މި އެންމެ ބޭފުޅުން ހަނދުމަފުޅުވާނެ ސައުތް އެފްރިކާގެ އެޕާތައިޑް ނިންމާލައްވާ ކަޅު މީހުންގެ ހައްގުތައް ހޯއްދަވާ ދެއްވި ބަޠަލް ނެލްސަން މަންޑޭލާ އެތަނުގެ ރައީސްކަން ވެސް ކުރެއްވެވި އިނގޭތޯ؟ އެހެމަ އެއީ އެ ޤައުމަށް އެފަދަ މިނިވަންކަމާ، އެ ޤައުމަށް އެފަދަ ޢިއްޒަތް ގެނެސްދޭ ފަރާތަށް އޭގެ ޒާތުން އެ ދައުލަތް މިލްކުވޭ އިނގޭތޯ؟ ދައުލަތުގެ ވެރިކަން ލިބޭ. އެއީ މައްސަލައެއް ނޫން. އެހެމަ ރާއްޖޭގެ ތާރީޚަށް ބަލާލިސް، ރާއްޖޭގެ އިހު އެވޭލާ ބަޠަލުންނަށް ބަލާފިޔާ ކޮއެމަލާ ރާއްޖޭގެ ރަސްކަމަށް މިލްކު ކުރެއްވެވި. އަދި އެނޫން ވެސް ބަޠަލުންނަށް. އިނގޭތޯ؟ އެކަމް ދޮންބަންޑާރައިން ތަފާތުވާ ކަމަކީ އިނގޭތޯ؟ ދޮންބަންޑާރައިން ރާއްޖެ މިނިވަން ކުރެއްވީކީ ބޭފުޅަކު ވިދާޅުވެގެނެއް ނޫން. އަދި އޭރު އާދައިގެ ވެސް ރައްޔިތެއް އިނގޭތޯ؟ މި ދޮންބަންޑާރައިން ނުކުމެވަޑައިގެން ރާއްޖޭގެ ދައުލަތް އެއޮތް މިނިވަންކަން ގެއްލިފަ އޮއްވާ އެ މިނިވަންކަން އަނބުރާ ހޯއްދަވާ ދެއްވާފަ. ބަލަ، ކޮން ދުލަކުންތޯ ވިދާޅުވާނީ ދޮންބަންޑާރައިން ތަޚްތުގަ އިށީނދެވަޑައިގަތީމާ، އަހާ، ތީކީ މަނިކުފާނަށް ހައްގު މަގާމެއް ނޫނޭ. މީ މިނިވަންކަމުގެ ބަޠަލެއް. އަމިއްލަފުޅަށް ދިވެހިން އެދޭނީވެސް އިށީނދެ ވަޑައިން. އެ ކީއްވެ؟ ކޮބާތޯ އޭރު ކުރީގެ ރަދުން؟ ކުރީގެ ރަދުން ކިޑްނެޕް ކޮށްގެން ގެންގޮއްސިއޭ، ހިސޯރު ކޮށްގެން. ރަސްކަލަކު ނެތް ރާއްޖޭގަ އިނގޭތޯ؟ އެހެމަ ތަޚްތު ހުހަށް އޮތީ. ކުރީގެ ރަސްގެފާނާ އެ ދަރިކޮޅުގެ ވަލީ އަހަދު، ކްރައުން ޕްރިންސް ވެސް ވީ މަލާބާރިން ގެންގޮއްސަ. އިންޑިއާގަ އިނގޭތޯ ވީ، ސައުތު އިންޑިއާ ކަންނަނޫރުގަ ވީ. ދެން ފަހުން މުޙައްމަދު ޢިމާދުއްދީން ހުންނެވީ މަލިކަށް ފޮނުވާފަ. ދޮންބަންޑާރައިން ކުރެއްވީ ކީއްތޯ؟ އަވަސް ވެ ވަޑައިގެން ގޮސް ނާބުސް ޚާނާ ބެރުޖައްސަވާފަ، ތިމަންނަޔަކީ ރާއްޖޭ ރަސްގެފާނޭ ކިޔާ ތަޚްތުގަ އިށީނދެވަޑައިގަތީތޯ؟ ނޫން. ކުރެއްވި ކަމަކީ ކޮބާ؟ ރާއްޖެ މިނިވަން ކުރައްވާފަ، އެއީ ދޮންބަންޑާރައިންގެ ވާޖިބު އަދާވީ އިނގޭތޯ؟ ދެން ހަމަ އަނބުރާ ވަޑައިގަންނަވަން އުޅުއްވި ގެޔަށް. ރަސްކަމާ ހަވާލު ކުރެއްވި ކޮންބޭފުޅަކާތޯ؟ ދޮންބަންޑާރައިންނަށް ރާއްޖޭގެ ތަޚްތު ދިވެހިން ވެދުން ކުރީމަވެސް ވިދާޅުވީ، ހޯ ހޯއޭ، ތިމަންނާ ތި ތަޚްތަކު އިށީނދެ ވަޑައެއް ނުގަންނަވާނަމޭ، ތި ތަޚްތަކީ އިހު އޮތް ރަސް ދަރިކޮޅުގެ ހައްގެކޭ ވިދާޅުވެފަ، ރަސްކަމަށް އިސްކުރެއްވީ ކޮންބޭފުޅެއް؟ އަންހެން ބޭފުޅެއް އިނގޭތޯ؟ އެއީ ރާއްޖޭގަ ނުދެއްކޭ ރަނިކަމަނާއެއްގެ ވާހަކަ، އެއީ އާމިނާ ރަނިކިލެގެފާނު. އާމިނާ ރަނިކިލެގެފާނަކީ ހޮޅީން ގެންދިޔަ ރަދުންގެ ބޭފުޅެއް. އާމިނާ ރަނިކިލެގެފާނު. އެހެންމަ މި ރަނިކިލެގެފާނުގެ ދުވަސްވަރުގަ ސިލޯނު ތަންތަނަށް ފޮނުވާފަ ހުރި ފަތްކޮޅުތައް މިހާރުވެސް ފެންނަން އެބަހުރި. އޭގަ އޮންނަނީ ކީކޭތޯ؟ އޮންނަނީ ރާއްޖޭގެ ރަސްކަމުގައިވި އައްސުލްޠާން މުކައްރަމް މުޙައްމަދު ޢިމާދުއްދީނަށް ދިޔަފުރަސޫތާވެ ނުފަން އާމިނާ ރަނިކިލެގެފާނު، ރަނިކިލެގެފާނަށް ރަސްކަން ހިންގާ ދެއްވުމަށް ސަރުދާރުވެ ހުންނެވި ޙަސަން ރަންނަ ބަނޑޭރި މަނިކުފާނު. އެއީ ދޮންބަންޑާރަ އިނގޭތޯ؟ ކީކޭތޯ؟ އާމިނާ ރަނިކިލެގެފާނަށް ރަސްކަން ހިންގަވާ ދެއްވުމަށް ސަރުދާރުވެ ހުންނެވި އިނގޭތޯ؟ ބައްލަވަ. ދޮންބަންޑާރައިން އާމިނާ ރަނިކިލެގެފާނާ ތަޚްތު ހަވާލުކޮށްފަ، އެކަމަނާޔަށް ރަސްކަން ހިންގަވާ ދެއްވަން ދޮންބަންޑާރަ ހުންނަ ވަޒީރެއްގެ ހައިސިއްޔަތުން، ބޮޑު ވަޒީރެއްގެ ހައިސިއްޔަތުން. އިނގޭތޯ؟ އެހެންވެ އޮތީ ރަންނަ ބަނޑޭރި މަނިކުފާނު ކަމަށް ކޮލިލައްވާފަ. މީ އެއީ މަޤާމެއް، ހައްދަރު ކޮލީގެ މަޤާމެއް. އިނގޭތޯ؟ ކިލެގެކަން، ރަންނަ ބަނޑޭރިކަން. ކޮންމެއަކަސް، ދެން މި އާމިނާ ރަނިކިލެގެފާނު އެކަމަނާގެ ބައްޕާފުޅު މަލިކުގާ ބަންދުގާ ކަނބޯގޯތީގަ ހުރެ އަވަހާރަވީމަ ދާދި ފަހާ ހަމަޔަށް ހުއްޓޭ މި މަހާނަ މަލިކުގާ ފެންނަން. އިނގޭތޯ؟ މަލިކު ކަތީބު ކަމުގާ ހުންނެވި ބޭފުޅަކު ދާދި ފަހުން، ދާދި ފަހަށް ދެންނެވިސް 1980ގެ އަހަރުތަކު ތެރޭގަ އެ މަހާނަ ތަޅާލި. ރަދުންގެ މަހާނަ. މަލިކުގާ ރަދުން އަވަހާރަވީމާ އެކަމަނާ އަމިއްލަފުޅަށް ތަޚްތުން ފައިބާވަޑައިގަތީ. އިނގޭތޯ؟ އެ ރަސްކަމުގަ އިންނަވާން އެކަމަނާ ބޭނުންފުޅު ނުވީމަ. ދެން ދިވެހިރާއްޖޭގެ އެންމެހާ ބޮޑުންނާ، ދިވެހިރާއްޖޭގެ އެންމެހާ އާންމު ރައްޔިތުން އެދިވަޑައިގަތީ އެއްކަލަ މިނިވަންކަމުގެ ބަޠަލް ދޮންބަންޑާރައިންނަށް މިފަދަ ހައްސާސް ދަނޑިވަޅެއްގާ ބޭރުން ވެސް މި ހަމަލާއެއް އަތުވެދާނެ ކަމުގެ ބިރު އޮތަތީއާ ވެސް އެއްކޮށް، ދައުލަތް ނެގެހެއްޓެވުމަށްޓަކާ ތަޚްތުގާ އިށީނދެވަޑައިގަންނަވާށޭ. މީ ދެން ދޮންބަންޑާރައިން ރާއްޖޭގެ ރަސްކަމުގެ ތަޚްތުގާ އިށީނދެވަޑައިގަތީމާ، ދެން ދޮންބަންޑާރައިންނަކަށް ވެވަޑައިގަތީ. އިނގޭތޯ؟ ދޮން ހަސަން މަނިކު، ފަހުން ހަސަން ރަންނަބަނޑޭރި މަނިކުފާނު، ދެން ތަޚްތުގާ އިށީނދެވަޑައިގަތީމާ ދޮންބަންޑާރައިން. ދެން ރަސްމީ ނަންފުޅެއް ގޮތުގާ މި އޮންނަނީ އައްސުލްޠާނުލް ޣާޒީ ޙަސަން ޢިއްޒުއްދީނޭ. އިނގޭތޯ؟ އެއީ ފަހުން ރާއްޖޭގާ ރަސްކަން ހިނގަމުން އައި ހުރާ ދަރިކޮޅުގެ ފުރަތަމަ ރަދުން ވެސްމެ. އެކަމަކު، ދޮންބަންޑާރައިންނަކީ އޭނާގެ ފުށުން ދަރިކޮޅެއް އުފަންވުމުގެ ހުވަފެންފުޅެއް ވެސް ދެކެވަޑައިގެން ބޭފުޅެއް ނޫން. އިނގޭތޯ؟ ހަމަ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ޖެހިފަ އޮތުމާއެކީގަ ނިންމާލުމުގެ ކުރިން ކޮބައިތޯ ދުވަހާ ގުޅިގެން ދެއްވަން ބޭނުންވާ އިލްތިމާސަކީ؟ ހަގީގަތުގަ ދުވަހާ ގުޅޭގޮތުން އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ، ދޮންބަންޑާރައިންގެ މިޒާޖުފުޅުން އެ ދައްކައިދޭ ޝަޚްޞިއްޔަތު އަޅުގަނޑުމެންގެ ކިބާގަ އަޅުގަނޑުމެން ކޮންމެ މީހަކު އެބަ ޖެހޭ ހަރުލައްވަން. ކޮބައިތޯ؟ ދޮންބަންޑާރައިން މަސައްކަތް ކުރެއްވީ ތިމާގެ އަމިއްލަ ނަފްސުގެ ޖާހު މޮޅުކުރުމުގެ ވިސްނުންފުޅެއް ނޫން. އެހެންނަމަ އަވަހަށް ގޮސް ތަޚްތު ހުހަށް ނޫންތޯ ހުރީ؟ އަވަހަށް އިށީނދެވަޑައިގަތީ ތަޚްތުގައެއް ނޫންތޯ؟ އެހެންމަ ދުވަހާ ގުޅޭގޮތުން ދަންނަވަން ބޭނުންވަނީ ދޮންބަންޑާރައިން ދުވަހެއް، އަސްލު ދުވަހެއް މިގޮތަށް ޕްރޮގްރާމްތައް ހެދުމުގެ ބޭނުމަކީ ކޮބައިތޯ؟ ހަމަ ހުސް ވަގުތު ފިލުވާލުމެއް ނޫނެއް ނޫންތޯ؟ މިކަހަލަ ދުވަހެއްގެ ބޭނުމަކީ އެކަމުން ކޮންމެސް ފާއިދާއެއް މުޖުތަމަޢަށް ކުރުން. އެހެންމަ މިބާވަތުގެ ގޮތުން އަޅުގަނޑު ދެކޭ ގޮތުން އަޅުގަނޑުމެން ކޮންމެ ދިވެއްސަކު ވިސްނާންވީ، އަޅުގަނޑުމެން އަނެކާޔާ މެދު ވިސްނަންވީއޭ. އިނގޭތޯ؟ އެއީ ދޮންބަންޑާރައިންގެ މިޒާޖުފުޅު އެ ދެއްކި ޝަޚްޞިއްޔަތު އަޅުގަނޑުމެން ގާގަ ހަރުލެއްވޭތޯ މަސައްކަތް ކުރަންވީ. އިނގޭތޯ؟ ޝުކުރިއްޔާ އިނގޭތޯ ހަމަ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގެން ތި ހިއްސާކޮށްލެއްވި މަޢުލޫމާތުކޮޅުތަކަށް. ހުރަވީ ދުވަހާ ގުޅުވައިގެން އަޅުގަނޑުމެން ގެނެސްދިން ޕްރޮގްރާމް ބެއްލެވި ހުރިހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. ޕްރޮގްރާމްގެ ތިބޭފުޅުންނަށް ހުރަވީ ދުވަހަކީ ކޮބައިކަމާ އަދި ހުރަވީ ދުވަހާ ގުޅުވައިގެން ތަފްސީލީ މަޢުލޫމާތު ލިބިގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަން. ހުރިހާ ބޭފުޅުންވެސް އަމާން ރައްކާތެރި ދުވަހަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް.